네, 글라스존입니다. 네, 오늘은 BMW 520D F바디의 하이패스 룸밀러 정품 타입 시공했습니다. 네, 기존에 달려있는 룸밀러는 탈착하고 동일한 룸밀러로 장착을 했습니다. 내부에 들어가서 장착된 모습을 한번 보겠습니다. 전원을 키를 ON을 하면 카드를 넣어주세요. 이렇게 룸밀러에서 카드를 삽입해 달라고 멘트가 나오고요. 카드가 없을 때는 적색불입니다. 카드는 이쪽에 보시면 뒤쪽에 이렇게 슬라이드로 이렇게 들어갑니다. 카드입니다. 그리고 앞쪽에 보시면 카드가 들어가면 그린불로 바뀝니다. 없으면 적색불. 후불 카드입니다. 그래서 육안으로도 이렇게 하이패스가 전원이 들어왔는지 안 들어왔는지 확인 가능하고요. 가운데 있는 버튼은 잔액 버튼. 후불 카드입니다. 오른쪽은 볼륨 버튼입니다. 4단계까지 있습니다. 후불 카드입니다. 굉장히 깔끔하게 장착된 모습을 보실 수 있는데요. 측면에서 이렇게 봐도 순정과 동일하게 장착이 됩니다. BMW 520D 하이패스 룸밀러 전용으로 장착을 했는데요. 저희 글라스존은 인천 월미도에 있습니다. 거리가 멀어서 장착하기 불편하게 생각하시는 분은 저희 전국 협력업체를 통해서 부산, 광주, 대전, 목포, 천안 모든 곳에서 장착이 가능합니다. 전국 어디서나 장착이 가능하기 때문에 글라스존 센터에 주문 예약 주시고 장착은 전국 협력업체를 통해서 장착하시면 되겠습니다. BMW 하이패스 룸밀러 외에 BMW 자동차 유리, 후진시 비상등, 열차단 썬팅, 블랙박스, 원격 시동 경보기 이런 걸 전문을 하고 있습니다. 저희 글라스존 공식 유튜브나 블로그를 통하시면 BMW에 대한 많은 자료를 보실 수 있습니다. 오늘은 BMW 520D F10 룸밀러형 하이패스 시공 자료였습니다. 다음에 또 만나 뵙겠습니다.